사랑법 강은교 그대의 살 속에 오래전에 굳은 날개와 흐르지 않는 강물과 누워있는 누워있는 구름 결코 잠 깨지 않는 별을 쉽게 꿈꾸지 말고 쉽게 흐르지 말고 쉽게 꼽히지 말고 그러므로 신론으로 볼 것 떠나고 싶은 자 홀로 떠나는 모습을 잠들고 싶은 자 홀로 잠드는 모습을 가장 큰 하늘은 언제나 그대의 등 뒤에 있다